กับเจ้าของให้มันร่มเย็นให้ได้ มันสิร่มเย็นได้จั่งใด คันเฮาบ่รู้จักปล่อยจักวาง สิร่มเย็นได้ต้องเอาของร้อนออกจากใจ ความร้อน ร้อนเพราะความอยากได้ อยากมี อยากเป็น เกินกำลัง ความร้อนเพราะความยอมรับสิ่งที่เกิดขึ้นบ่ได้ ความแก่ ความเจ็บ ความตายนี่แหละ เฮ็ดจั่งใดสิยอม สิเรียนรู้มัน คันรู้แล้วก็วางเองเด้ รู้คักๆ รู้จนมันแจ้งชัดในใจ ใจมันก็สิอยู่เหนือมันเองนะ มันสิอยู่เหนือความแก่ ความเจ็บ ความตายเอง คันมันรู้ มันสิอยู่เหนือโลกเอง อยู่เหนือสิ่งทั้งหลาย อยู่เหนือคำนินทาสรรเสริญ อยู่เหนือความสิ่งบ่น่าพอใจที่มากระทบ อยู่เหนือได้หมด แต่มันเห็นว่ามันเป็นเช่นนั้นเอง เป็นเรื่องของโลก โลกมันเป็นจั่งซี้ บ่ผิดจากความเป็นจั่งซี้นะ มันจะน้อยก็เฒ่าไปหน้านะ ตอนนี้ก็ยอมเฒ่านะ ยอมมันเฒ่าไปหน้านะ เพราะมันสิมาฮอด แต่รับมันได้นะ ความเจ็บความป่วย ยอมรับมันนะ เพราะมันมีอยู่ในตัวในตนนี่แล้วนะ ของนี่เป็นของเสื่อมนะ มันสิเสื่อมไปจั่งใดก็ซ่าง เป็นโรคหยังก็ซ่าง เรียกว่ามันเสื่อมนะ ตั้งชื่อให้มันชื่อเดียว เพราะว่ามันเสื่อมว่าซั่น มันเสื่อม เสื่อมอยู่นี่ล่ะ เป็นมะเร็งก็บ่ได้เอามาจากทางอื่นดอก เนื้อเจ้าของนี่แหละ มันเพิ่มขึ้น เขาเอิ้นว่ามะเร็ง เนื้องอก แม่นบ่ แต่เนื้อเฮานี่เด้ อวัยวะเฮาเองนะ โรคดินน้ำไฟลมนะ โรคดินน้ำไฟลม ความเสื่อมของดินน้ำไฟลมนะ มันบ่ขึ้นกับประเทศตาใสเลย ปานว่าพากันไปผูกแขนตาใสนะ โอ้ ได้เงินหลายเติบอยู่ตัว คนไปผูกแขน มันก็เซาแล้วว่าซั่น เซาแล้ว บ่มีแผล บ่มี เป็นคนปกตินะ แต่ออดซ้ำออยซื่อๆ ได้อยู่ในฝัน เฮ็ดคือซ้ำออย คือจั่งมันเซาแล้วนะ แสดงว่าสิเซาอยู่ดอก บ่เซาก็ตายแล้วจ้ะ เซาก็มาเป็นคนคือเก่านี่ล่ะ บ่ได้ลืมเก่า หมายถึงว่าหมู่เฮาคือกัน นี่โรคที่เป็นอยู่นี่ว่าแม่นเซามาแล้วมันก็มาเป็นคนนี่ล่ะ มันจะบ่ได้เป็นหยังดอก มันบ่ได้เรื่องเก่าเด้ ปวดขาก็อยู่นำมันมาโดนแล้ว สมมุติมันเซาปวด มันก็บ่ได้เรื่องเก่าดอกเลย เดี๋ยวก็ไปปวดหม่องใหม่นะ แม่นบ่ นะ โอ้ ป่วยหม่องหนึ่งก็ป่วยหม่องหนึ่ง แต่ว่าอย่าไปอยากเซามันเถาะ มันปวดแล้วอยู่นำมันได้ เก่งนะ ปวดก็อยู่นำมันได้ เจ็บก็อยู่นำมันได้นะ มันของห่าง มันสิบ่เสื่อมจั่งใด นี่ก็ปวดแขนอยู่เลย นี่แขน ปวดอยู่นำมันอยู่เบิดมื้อคือกัน สมัยหนึ่งก็ปวดขาอยู่เบิดมื้อคือกันนี่ แต่บ่ทันปวด นอนอยู่ก็ปวด ปวดจนฮอดนอน ตัวลองเบิ่งนะ เบิ่งมันไปเบิ่งมันมาจนมันบ่ปวด มันบ่ปวดใจนะ แต่ว่าร่างกายมันเกิดปวดอยู่คือเก่า บายยามใดก็ปวดนั่นน่ะ แต่ว่าบ่เดือดร้อน อยู่กับมันได้ โรคเส้นโรคเอ็น นี่นะ เห็นมัน เห็นมันคักๆ นะ อย่าไปอยากสมบูรณ์แบบ อย่าไปอยากสบายดอก มันบ่มีดอกหม่องสบาย อีหลี มันบ่มีหม่องสบายในกายนี่นะ หาหม่องสบายก็บ่พ้อในร่างกายนี่ บ่แม่นตาก็ไปแล้ว ตาก็แนมบ่เห็น หูก็บ่ค่อยคือเก่า คนเว้าสามสี่รอบได้จั่งสิชัดเจน ถามแล้วถามอีกคือกัน หูก็เฒ่า ตาก็เฒ่า แข้วก็ปวด ก็ปวดหัว แม่นบ่ โอ้ย มีแต่แนวบ่เป็นตาเอาดอก นะ จั่งว่า เฮ็ดจั่งใดสิเห็นมัน สิอยู่กับมันนะ เนี่ย เพิ่นเอิ้นว่าธรรมะ คือธรรมดา ธรรมดา นะ ปวดหั้นปวดนี่ ปวดแข้งปวดขา ไปฉีดยามาก็เซาคราวหนึ่งก็เป็นใหม่ นะ เยียวยาไว้ ยาเพิ่นเลยว่ามันยาไว้ซื่อๆ ยาไว้ มันยาบ่ได้ก็เอายาใหม่ นะ อิสรภาพเป็นเรื่องของจิตใจ ความสบายเป็นเรื่องของจิตใจ อ๋อ มันสิเป็นจั่งใดก็เป็นไปแล้วบัดนี้ ของห่างของเสื่อมเลย นี่อยู่เหนือของเสื่อมได้ จั่งสิเป็นของดี ใจนี่ยอมรับของเสื่อมได้ จั่งกลายเป็นของดี แม้สินอนอยู่บนเตียงก็ดีเลย นะ ผู้เพิ่นใจเป็นอิสระ นะ นั่งอยู่นอนอยู่ก็ดี ไปได้ก็ดี นะ เพราะว่าเอาดีที่ใจ บ่เอาดีที่ร่างกาย เพราะว่าหาดีบ่ได้แล้วเลยบ่เอา แต่ที่ว่ามันดีแล้วหานำมันว่าซั่น ให้มันสวยมันงาม มันดูดี อยากให้มันแข็งแรง อยากให้มันอายุยืน ฮู้จักมันแล้วก็เซาเอา ของเสื่อมนี่บ่มีแนวดีว่าซั่น มาเอาดีอยู่ใจ ดีอยู่ใจบัดนี้ คิดดีนะ แล้วก็วางอารมณ์ให้ได้ มีความเบิกบานผ่องใส มีความรู้แจ้ง มีความเข้าใจโลกนะ เข้าใจได้ตอนใดก็สบายตอนนั้น เด็กน้อย ผู้สาว ผู้เฒ่านะ ให้มันเข้าใจก่อนนะ ก่อนมันสิไปบ่ได้มาบ่ได้นะ มื้อนั้นมันสิเป็นมื้อทำใจนะ อยู่กับใจ อยู่กับทุกข์นะ แต่บ่ทำใจแต่มื้อนี้ ไปฮอดมื้อมันโซมันป่วยก็ทำใจยากนะ ทำใจได้แล้ว มันก็ส่ำพักผ่อนนั่นแหละ ไปบ่ได้ก็นั่งพักผ่อนนะ ว่าซุมื้อนี้พอมาวัดได้ ต่อไปเฒ่ามาแม่นบ่ ผู้ใหญ่เขียวมื้อนี้ จักว่าสิย่างได้บ่ ก็สินั่งเบิ่งแต่เจ้าของหั่นเด้ เลี้ยวหน้าเลี้ยวหลัง